রইছে। আল্লাহ। গেতা আছো নি বা? তুমার তো মাঝে খুশি খুশি লাগে, কিতা বিষয়? আল্লাহ রে মনা হুন, গাই বেচি আইছি, এর লাগি পকেটো টেকা বেশি, এর লাগি মনটা খুশি। টেকা থাকলে হকলেই খুশি থাকে। গাই বেচন বাদ অইছে, এখন লন্ডন যাইবার একটা সুযোগ আছে বা। আল্লাহ, ও হুনো, গাই বেচার টেকার গন্ধ পাইলিছে, এর লাগি লন্ডনর বাতাস দের। এরে রে মনা হুন, বেশি বাতাস দিস না, নাইলে পেট ফাটিয়া মরল বার অইযিবো। বাতাস না চাচা, এরে হাছা কইলাম। 2019 বিশ্বকাপ ক্রিকেট খেলা দেখার লাগি মানুষ যাইতো পারে লন্ডন। এর লাগি কইলাম, ওই সুযোগে তুমারে ফাটাই দিমু নে। আচ্ছা, কস নি রে মনা, তে যাইমুগি, গাই বেচার টেকা দরকার অইলে তোর পকেটো দিলাইমু। তুই খালি লন্ডন খান ঠেলা মারি বার করি দিলা। চাচা, আপনে কুনু চিন্তাই করইন না। আপনে খালি টেকা গুনতা দিলাউক্কা। কাইলকে দেখো আপনারে ফ্লাইটে পিঠা খাওয়াইতে ফাটাই দিমু লন্ডন। দিলাইমু নে, গাই বেচার টেকা দিমু, দরকার অইলে ভিটা অখান আছে, অখান বেচিয়াও তোরে দিলাইমু। তারপরে তুই খালি লন্ডন খান ঠেলা মারি পার করি দিলা। এ বেটা, পিঠা করিতে কি ফ্লাইট অইবো নি? ও চাচা, কাইলকে 10টার সময় পিঠা করিতে ফ্লাইট অইবো। আছে কস নি? আছে চাচা। তে যাইমুগি নে? জি চাচা। আচ্ছা, ও নে টেকা। জি। উবা। দেউক্কা চাচা। কই গেল বে? বাড়ি দেখো, দেখো ধর। ও নে টেকা। আর কাইলকে কিতা আছে? 10টার সময় ফ্লাইট নি? জি, পিঠা চাচা, কাইলকে আছে ফ্লাইট, আপনে 10টার সময় পিঠা খাওয়াই আইবা। তা বেটা, বেইমানে নিবো নি পিঠা খাওয়াইতে গিয়া? আচ্ছা, বিমান নায় বা, বিমান। এ, দূর, আল্লাহ রে আল্লাহ, বেশি গেরান দিস না। একটা অইলেই যে, আল্লাহ রে আল্লাহ। তে যাই কিতা না বাতি যার, কাইলকে কিতা আছে আইতাম নি? ও, আছে চাচা, আইতে কাইল 10টার সময় আপনার ফ্লাইট, পিঠা খাওয়াই আইন যেন। আচ্ছা, 10টা অইতো না, ফজরর নামাজ পড়ি হাজির অইযিমু। আচ্ছা, হুন আরক কথা কইলাই। গাঁওর আর কুনু বেন্তরে কইস না, খবিস বজ্জাত ইতারে। ইতা যদি লন্ডন যাইনগি, তে গাঁওর ইতা খেত করতো কুন আলায়? ইতারে কইস না, বুঝছত নি? না, চাচা, আমি আর কেউরে কইরাম না, খালি আপনারেই কইরাম। আচ্ছা, আচ্ছা, আপনারে যাও। ফাটাই দিমু নে। আচ্ছা রে মনা। আচ্ছা, আল্লাহ বাঁচাউক, আর কাম খান বালা করি করিও। আর এখন যারাঙ্গি, কাইল সকালে হাজির পাইবায় আমারে। জি, চাচা, আমি যাইরাম গি, চাচা। আচ্ছা, যাও। যাও রে মনা। আচ্ছা, যাইরাম গি। ভাবছিলাম দালাল না, এখন বালা। আচ্ছা। আল্লাহ বাঁচাউক। না, যে আজ করছে মনে হয় মেঘ আইব। খালি বেক, খালি বেক, আর তাই। কিতা বা গেদা চাচা, আজকে দেখি তুমারে খুশি খুশি লাগে। হ্যাঁ, ফুল বানু নি গো? মনা রে মনা, আর চাচা ডাকিস না, বাদে নু লন্ডন যাইতে পারতে নায়। লন্ডন মানে? বুঝলাম না। আচ্ছা, বুঝছো না, বুঝাইয়া কইরাম, এরে হুনো, কাইল নু আমি লন্ডন যাইমুগি, অউ মাত্র টেকা দিয়া আইলাম আমার গাই বেচার টেকা মলম মিয়ার গেছে, বুঝছো নি? দালাল মলমর গেছে নি? হে তুমারে নিবো কেমনে? ওই গো সোনা, দালাল মলমর গেছে টেকা দিছি, বুঝছো নি? হে আমারে লন্ডন নিবো, অউ জন্য টিকিট কাটা একটা আছে না নি, বেট বাইরায় বলদি, ওটা একটা ভিসা বার অইছে, ওটার টিকিট কাটার ভিসা দিয়া হে আমারে লন্ডন লইয়া যাইবো। তুমি কুনু চিন্তা কইরো না রে মনা, বুঝছো নি? মন খারাপ কইরো না, আমি লন্ডন যাইগি জন্য লাল পাসপোর্ট পাইলেই আইয়া তুমারে বিয়া কইরা তুমারে লইয়া যাইমুগি, বুঝছো নি গো ময়না? আমারে বিয়া করার কাম নাই, দালালরে যে টেকা দিছো। দেখো হে কিবা তুমার টেকা লইয়া ভাগি যার। গেদা মিয়ার টেকা লইয়া ভাগতো, হে কিতা মগর মুল্লুক পাইলো নি? গেদা চাচা, তুমারে হে ধুকা দিয়া টেকাটা নিলো। হ্যাঁ, দেখলায় নি বে? আমি কই বাও বাও, আর তাইন কইন কিতার চাও। বুঝছো নি? লন্ডন যাইমু করি মনে কই হিংসা অর। যাও, যাও, যাও রে মনা, তুমার পথে তুমি যাও। আমারে লন্ডন যাইতে দেও। যাও, আর হিংসা অইলো না, যাও। কন্যাসর কন্যাসে বুঝলো না। যা গো সোনা, যা, লন্ডন গেলে দেখবে না, করে করে ঘুরবে। বাদে আর পথ পাইতে নায়। যা, আর বাদে বিয়া করতাম নায়। বুঝছত না যে কিতা করতাম। খবিসর খবিস, কত করি বুঝাই কইলাম, তাই আরো টেটকি মারে। দূর কন্যাস, অতা শয়তানর মতন অইছে রে নাইতা। যা, খবিসর খবিস। তানিম ভাই ঘরো নি বা? ও তানিম ভাই। কে? ও, ফুলবানু নি? আইও। আইও ঘরো। ফুলবানু, পরে বই। হোসেন, এখন কিতা খবর? তানিম ভাই, তুমি মলম দালালরে চিনো নি? মলম দালাল? ও, অউ যে মানুষরে বিদেশ নেওয়ার কথা কইয়া টেকা লইয়া ভাগি যায়, অউ তার কথা কইরায় নি? অয়, গেদা চাচারে লন্ডন নিবো কইয়া গাই বেচার টেকা লইয়া ভাগি গেছে। ইতা কিতা কও? আল্লাহ হারামি, গরিবও বুঝে না, মানষর টেকা লইয়া ভাগি যায়। তে গেদা চাচারে কিতা বুঝ দিয়া টেকা নিলো? বেটারে বুঝাইছে খেলা দেখার টিকেটে লন্ডন পাঠাইবো। হায় রে হায়, বেটা তো মরছে। রেজিস্ট্রেশনর তারিখ তো কুন দিনেউ গেছেগি। তানিম ভাই, তুমি যেমন অউক গেদা চাচার টেকা লইয়া দালালরে ভাগতে দিও না। ফুলবানু, তুমি চিন্তা করিও না, ভাই একটা ব্যবস্থা নেইরাম। আচ্ছা, ঠিক আছে। ওকে, অখন উঠি যাই। ওকে রে বইন। আসসালামু আলাইকুম মেম্বার সাব। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? জি, অত ভালাই। মেম্বার সাব, দুই দিন ধরি আপনারে মনে মনে তুকাইছলাম, কিন্তু নিজর ব্যস্ততার কারণে আর সুযোগ পাইছি না। আজকে যেহেতু পাইলাইছি, তো ভালা অইছে। কেনে বা, কিতা অইছে, কও চাই? অউ যে মলম দালাল, অগে তো গেদা চাচার টেকা মারিয়া খাইলাইছে। খালি মলম দালাল আর মলম দালাল টুকু, খালি গেদা নায় বা, আরো বউত জনে আমার টাইন বিচার দিছইন, অউ মলম এ বুলে লন্ডন মানুষ পাঠাইবো কইরা টেকা লইছে মানষর গেছ থাকি। অখন তো ইটা দেখা লাগবো। মেম্বার সাব, হে কিন্তু অনেক গরিব মানষর টেকা লইয়া ভাগি যারগি। যেলাখান অউ এর একটা ব্যবস্থা নেওয়া লাগবো। তে চলো, তাই একদিন আইজি অখন অই। ওকে। গিয়া, ইয়া বাড়িত আছে তো? ও, গিয়া দেখউক্কা আপনে বাড়িত আছে নি। তে চলো। ওকে। মলম ঘরো নি বা? ও মলম, মলম, ও মলম ঘরো নি বা? ও মলম। সালাম আলাইকুম, মেম্বার সাব নাই? সালাম দি, ওবা, ওবা। অনো, অনো, অনো। জি, বলছেন? তুমি দালালি করতে করতে অখন গ্রামো আইয়া দালালি লাগাইছো নি? মেম্বার সাব, ইটা তো দালালি নায় বা, ইটা তো মানষর উপকার, আপনারা তো বুঝরা না। ইটা উপকার অইলো কিলাখান? লন্ডন যাইতে অইলে ক্রিকেট খেলা দেখার লাগি আগে রেজিস্ট্রেশন করা লাগে, আর রেজিস্ট্রেশনর তারিখ তো কুন দিনেউ গিয়া হারলো। তে ইটা কিলাখান উপকার অইলো? এরে হুনো, ইতা ধান্দা ছাড়ো, গরিব মানষর টেকা টুকা লুইট্টা খারায়, ইতা ভালা অইতো নায়। হুনো, ইতা দালালি, ইতা বাদ কাম, ইতা ছাড়ি দেও। ছাড়িয়া আইও, তুমারে আমি ভালা একটা চাকরি দিমু নে ইউনিয়নো। ওই, ওই, আইছা আমার ব্যবসা আনতা নষ্ট করতায়। ইটা দালালি বা, ইটা মানুষর ক্ষতি অয়। তুমি একটা জিনিস বুঝার চেষ্টা করো, তুমার কথায় অনেকে ঘর বাড়ি বেচছে, ইভেন কি গরুও বেচছে, বেচিয়া তুমারে আইনা টেকা দিছে। তুমি ইটা মনো কররায় নি, তারা অউ টেকার যন্ত্রণায় মানুষর মাথার দোষে ধরের। হুনো, টেকার চিন্তায় মানুষ পাগল অইতে পারে। তুমি যে টেকা লইয়া মানষর গেছ থাকি আনরায়, এ টেকায় মানুষ পাগল অইয়া রাস্তায় রাস্তায় ঘুরবো। তুমি যুদি দালালি ছাড়ো না, তে যেলাখান অয় আমরা একটা আইনর ব্যবস্থা নিমু, আর তুমি আস্তা জীবনেও জেলো থাকতে অইবায়। ভালা রকম আমরার কথা বুঝছো। না রে বা, আমারে আর জেলো দিও না রে বা, আমি যে ছাড়ি দিমু। অউ তওবা করলাম, অউ দিয়া গেল, আর ইতা করতাম না। আও, এমরা গু। কিতা বুঝো না বুঝো, দিলাও টেকা। আও, আবা, উবা। আমার মাত আছে, মাত উনার পরে রাখো। যারে মনা আলি তবা করি লইছত, নাইলে লাত মুর করে একটা মাটিত পড়ল না, না, সবটি তোর পিঠিত দিলাম নে। ও দেখ, গরিব বেটারও নিছে কিতা। উবা রে বা। যে, যে, উবা, উবা, সবর টেকার ব্যবস্থা আমি করতাম, সবর টেকা লইয়া দিরাম। আইজ কিবা দিলে হয় উবা, একটা। সবর টেকা, গাতাত দিও না, সবর টেকা আমি লইয়া দিরাম। আমি ব্যবস্থা করতাম টেকার। আমার গাই বেচার টেকা রবো। আচ্ছা রে বা, গেদা মিয়া, দিরাম রে বা। তালিম ভাই না অইলে পাইলাম না। আচ্ছা, আচ্ছা, দিরাম রে বা, গেদা মিয়া, দিরাম, দিরাম, চিন্তা করিও না ভাই। তোমারে আবারও কইরাম, সবর টেকা তুমি দিলাইও। হ্যাঁ, দিরাম। অউ যে গরিব মানষর টেকা আমারও বাড়ি বেচিয়া দিছি। ও দেখো চাই। দিরাম রে বা, মুরব্বি, দিরাম, সবর টেকা দেওয়ার ব্যবস্থা করলাম। কাইন্দো না বা, গেদা মিয়া। গেদা চাচা, আমি তুমার না রে বা, তুমার টেকা নিছি, সকল টেকা আমি দিলাইমু রে বা, আমি তো ছাড়ি দিমু। আই অউ তওবা করলাম রে বা। আর করিস না। পাইলি বা টেকা। অতিরিক্ত লোভে পড়ে কখনোই দালালের খপ্পরে পড়বেন না, না হলে তাদের প্রতারণার ফাঁদে পা দিলে সর্বস্বান্ত হয়ে যাবেন। যাচাই বাছাই না করে কারোর সাথে আর্থিক লেনদেন করবেন না।